หวัดดีจ้าเพื่อนๆ สวัสดีจ้า ตอนนี้ก็ตุรกีเวลา 11 โมง 14 นาทีนะจ้ะเนาะ ก็สิมาตอบในคลิปเลยเด้อจ้ะ มาตอบคำถามพี่ๆ เพื่อนๆ เพิ่นทักมาหลังบ้านนะจ้ะว่า ให้หาแฟนให้แหน่ว่าจั่งซี้ ตอนนี้พี่วันบอกไว้เกินเด้อจ้ะ มันบ่ทันมีนะจ้ะเนาะ มันบ่ทันมีคนโสดนะจ้ะเนาะ ที่ว่าหาให้แหน่ มันหาให้กันบ่ได้ดอกจ้า แต่ว่าถ้ามีก็สิบอกนะจ้ะเนาะ ถ้ามีก็สิบอก แล้วก็เอาเฟซเอาหยังให้ แล้วก็ไปคุยกันเองนะจ้ะเนาะ เพราะว่าพี่วันสิบ่ยุ่งเกี่ยวเลย เอาเฟซออก เขาก็สิบอกเขาเจ้า ว่าเขาเจ้ามักผู้หญิงอายุเท่าใดเท่าใด ผู้หญิงอายุเท่าใด ส่วนสูงเท่าใด รูปร่างหน้าตาประมาณใดจั่งซี้นะจ๊ะ ก็จะจั่งสิบอกนะจ๊ะเนาะ ก็จั่งสิให้เอารูปแล้วก็ส่งไปให้เฟซผู้ชายนะจ๊ะเนาะ แต่ว่าตอนนี้บ่ทันมีนะจ๊ะเนาะ ตอนนี้บ่ทันมีนะจ๊ะเนาะ เพราะหยังติ บางครั้งบางเทื่อ ผู้ชายตุรกีเพิ่นก็กลัวๆ ผู้หญิงไทยอยู่จ้ะช่วงนี้ เพราะว่าหยังติ ผู้หญิงไทยน่ะก็มาหลอกผู้ชายตุรกีหลายเด้จ้ะ มาหลอกผู้ชายตุรกีหลาย บางคนหลอกเพื่อหยังติ บางคนหลอกเพื่อว่าให้ผู้ชายเสียค่าตั๋วเครื่องบินมา แล้วก็เสียค่าตั๋วเครื่องบินมา แล้วก็มาหาเฮ็ดงานนะจ๊ะเนาะ มาหาเฮ็ดงาน รับจ็อบไปหาเฮ็ดงาน หรือว่าให้ผู้ชายจ่ายตั๋วเครื่องบินมา เพื่อบินมาหาผู้ชายอีกคนหนึ่งก็มีนะจ๊ะ มันมีนะจ๊ะ มันมีกรณีเกิดขึ้นแล้วนะจ๊ะเนาะ ให้ผู้ชายอีกคนหนึ่งจ่ายค่าเครื่องบินให้ ทั้งๆ ที่คุยอยู่กับอีกคนหนึ่ง พอมาแล้วก็มาสนามบินแล้วก็ไปหาอีกผู้ชายคนหนึ่งจั่งซี้ แล้วก็บล็อกผู้ชายอีกคนหนึ่งแหมจ้ะ จั่งซี้ บล็อกผู้ชายซื้อตั๋วเครื่องบินให้จั่งซี้ก็มีนะจ๊ะเนาะ นั่นล่ะจ้ะ ผู้ชายตุรกีเพิ่นก็เลยมาเว้า มาเว้าว่า เอ้า เป็นหยังคือต้องเฮ็ดจั่งซั้นเนาะจ้ะเนาะ นั่นล่ะจ้ะ มันมีหลายอย่างหลายแนว คือนั่นล่ะจ้ะ ที่พี่วันแนะนำเข้าไป เข้าไปแอปบาดูหาเองเด้อ บุญวาสนามีมันก็ได้เองดอกจ้ะ บ่ต้องให้คนอื่นหาให้ดอก บางเทื่ออาจสิได้ เข้าไป ลางคนเข้าไปมื้อสองมื้อก็พ้อเนื้อคู่เลยเด้จ้ะ ผู้ใดเล่นแอปบาดูก็เข้ามาในคอมเมนต์แหน่เด้อจ้ะ ผู้ใดเล่นแอปบาดู หรือว่าแอปหาคู่ต่างๆ ไทยฟินลิน ไทยคิวปิด มันมีหลายเด้จ้ะ แอปหาคู่ บ่ต้องไปเสียเงินจ้ะ เล่นฟรี โทรศัพท์อยู่นำเฮานี่ พยายามเบิ่งว่ามันเล่นแบบใด มันกดแบบใด ถ้าบ่รู้ก็เข้าไปเบิ่งนะจ๊ะเนาะ ในติ๊กต็อก พิมพ์ว่า วิธีเข้าแอปบาดู มันต้องปักหมุดเป็นเด้อจ้ะ มีคนมาคอมเมนต์พี่วันหลายคนอยู่ว่า มันต้องปักหมุด มักประเทศอังกฤษก็ปักไปอังกฤษ มักตุรกีก็ปักมาตุรกี มักสวิตเซอร์แลนด์ก็ปักไปสวิตเซอร์แลนด์ มันปักหมุดได้จ้ะ ไปเบิ่งวิธีปักหมุดในติ๊กต็อกเด้อ พิมพ์หม่องไมค์น่ะ เป็นอันรูปไมค์นั่นน่ะ ว่าวิธีปักหมุดแอปหาคู่ว่าจั่งซี้ มันสิขึ้นมาบอกเลยจ้ะ มันมีบอกหลายนะจ๊ะ เฮาก็พยายามเบิ่งหลายๆ รอบนะจ๊ะ ถ้าเฮาสิมาเว้าอยู่ในนี่มันก็ยาวนะจ๊ะเนาะ นั่นล่ะจ้ะ เฮา คู่ชีวิตเฮา เฮาหาเอง ดี สิพ้อดี พ้อชั่ว พ้อบ่ดี พ้อรวย พ้อบ่รวย พ้อฮักเฮาหรือบ่ฮักเฮา เฮาหาเองจ้ะ ถ้าให้คนอื่นหาให้จั่งซี้ ถ้าสมมุติว่าให้พี่วันหาให้เนาะ ถ้าเกิดบ่ดีมา ก็สิเป็นนำเจ้านั่นล่ะ ผัวข้อยบ่ดีจั่งซั้นจั่งซี้ เป็นนำเจ้านั่นล่ะ บ่ดีจั่งซั้นจั่งซี้นะจ๊ะเนาะ เฮาก็หาเอง แต่ว่าพูดถึงว่า เดี๋ยวถ้ามีคนโสดสนใจคนไทย เดี๋ยวพี่วันก็สิมาบอกในคลิปอีกเทื่อหนึ่งเด้อจ้ะ แล้วก็ไปคุยกันเอาเอง ไปคุยกันเอาเอง พี่วันสิบ่ไปยุ่งเกี่ยวในข้อนี้ เจ้าสิเสียค่าเครื่องบินให้กัน หรือเจ้าสิส่งเงินให้กัน หรือจั่งใดให้กัน คือเจ้าก็ไปคุยอีกเทื่อหนึ่ง โอเคนะจ้า คือมาบอกให้รับทราบเด้อจ้ะเด้อ